這兩日頭一波寒流來襲，分人冷到強強會打幾顫。係講做得食一碗燒燒个雞酒，毋單淨暖胃也補身。為了關懷弱勢長者，臺中東勢有個姓羅个後生人，單工煮了50份个雞酒，送分東勢一家人帶个老人家。東勢區公所知這隻消息之後，也特別加送暖暖包摎牛奶粉，希望在冷天時節溫暖長輩个心。 50份个雞酒兜上桌，濃濃个麻油香，一下仔充滿歸個東勢區公所。因為寒流來，今年39歲个姓羅廚師，特別準備燒燒个雞酒，愛分獨居長輩食了較燒暖。因為𠊎想過屋下乜有老人家，啊恁寒个天食兜麻油雞，係啊，身體也暖，係啊，較暖啊。啊小錢仔啊，係啦，錢毋係重要个啦。 在豐原做餐廳廚師个羅先生，舊年共款在寒流來个時，一個人提供獨居長輩燒燒个食物。東勢區公所知著羅先生過一擺恬恬个做善事，今年也共下寒冬送暖，同時加送暖暖包同牛奶粉，分獨居長輩感受社會个溫暖。 啊，佢後生啊吼，就會出來外做事，毋係講無關心，無辦法轉來侍奉老人家。啊，只有𠊎等地方个吼，里長啦吼，啊，區長啦、公所个，啊，尤其這寒天个時啊吼，愛時時關心，時時注意佢身體健康。 羅先生哈，也都發起了一種恁有意義的活動，恁公所跟華山基金會哈，嘛配合辦理。啊，堵堵好今晡哈，氣溫直直落，啊，過兩日哈，嘛天氣又非常寒，啊，恁樣送麻油雞的活動剛好可以溫暖恁老人家的心跟胃。 50份雞酒，除了部分由里長親身送之外，也透過社會服務團體个𢯭手，遽遽送分東勢需要關懷个獨居老人，分長輩在寒冬當中感受這份愛心个溫暖。客家新聞李新龍，臺中報導。